ดีค่ะ เจอโตแล้ว น้องหมิว พ่อสมเกียรติฝากมาให้ พ่อสมเกียรติเด้อ จ้า พ่อสมเกียรตินะคะ ลูกเด้อ เดี๋ยวแท้ค่ะ มื้อแลงล่ะ สุดแท้แล้ว มื้อแลงหาเก็บบักขามหน่อยมากินครับ บักเดือนำ ปลาแดกบองนี่หนา อาจารย์หลอย ให้น้องหมิว กินหลายได้ยี่หลาย เจ็บท้องนี่ เนี่ย โด คือว่าซั่นโด โฆษณาขายของอยู่โด บ่ น้องมันกินหลาย น้องมันกินหลาย เอา ฝากหน่อยเด้อ ผู้ใดอยากได้ ผู้ใดอยากได้ฝาก ฝากขนมด้วยนะคะ จ้า ผู้ใดอยากได้ฝากซื้อมาได้ครับ ตอนนี้สั่งมาอีกแล้ว 40 กระปุกนะครับ โอเค ขอบคุณน้องหมิว ขอบคุณพ่อสมเกียรติเนาะ ค่ะ ขอบคุณพ่อสมเกียรติเด้อ จ้า โอเค มา วันนี้มารับบท มารับบท ปลาแดกบองกับปลาแห้ง ปลาแห้ง เบิดแล้วล่ะ แซ่บอยู่ แซ่บอยู่ เบิดแล้ว แซ่บอยู่ แซ่บแล้วบ่ แซ่บ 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 บ่แซ่บเป็นได้กินจนไข่เบิดแล้วนี่ เออ คุณถามผู้แซ่บคุณ แซ่บยัง เออ ตอนสิออกซอสมันเป็นได้กิน สิออกซอส เพราะว่า สวัสดีครับพี่น้อง มื้อนี้เป็นมื้อแจกกลอนลำนะครับ อยู่สำนักงานหมอลำเพชรลำเพลินนะครับ แจกกลอนลำวันแรก เพราะว่าฤดูกาลนี้เราจะลำเรื่องแก้วหน้าม้าพี่น้องนะครับ ทีมงานเพชรลำเพลินเฮาก็เลยนัดทีมงานน้องๆ น้องๆ ลูกๆ นะครับ ศิลปินเพชรลำเพลิน ตอนนี้กำลังทยอยเข้ามานะครับ พี่น้องสังเกตเลยนะครับ รถกำลังเต็มเดิ่นอยู่ตอนนี้นะครับ ส่วนทางด้านนี้ผู้บริหารกำลังคุยกันนะครับ ทางด้านนี้ผู้บริหารเพิ่นก็มาครับ กำลังคุยกันอยู่ทางพุ้นนะครับ นี่เพิ่นมารถเบนซ์รถหยังเนี่ยครับ มานำกันหลายๆ คัน ผู้บริหารก็กำลังปรึกษาคุยกันอยู่ด้านโน้นนะครับเนาะ แล้วอาจารย์ลอยก็สิขออนุญาตถ่ายคลิปให้พี่น้องเบิ่งอีกคลิปนี้นะครับเนาะ เอา จวดจาดฟาดบึ้มครับพี่น้อง มื้อนี้คือมื้อแจกบทนะครับ บทกลอนลำนะครับ จากอาจารย์ซ้อ เกษตรวิสัยนะครับ อาจารย์ซ้อ เกษตรวิสัย มื้อนี้เพิ่นมาแล้วนะครับ เพิ่นสิแจกบท คณะผู้บริหารเพิ่นประชุมทางพุ้น ทางพี้ก็สิเป็นทีมงานเฮานะครับ ไป ได้เบิ่งบรรยากาศนำกันครับคลิปนี้พี่น้อง นี่ครับ บรรยากาศในสำนักงานมื้อนี้นะครับพี่น้อง น้องๆ ลูกๆ ก็กำลังเดินทางมานะครับ เพื่อจะมารับบท สวัสดีครับ พระเอกตุ้ม สิมารับบท พระเอกตุ้มสิเป็นบทใดก็ถาเบิ่งกันพี่น้องนะครับ สิเป็นพระสังบ่หรือเป็นบักเงาะก็บ่ฮู้ ว้าย คนละเรื่องหมด เออ เอา ว่ากันพี่น้องมื้อนี้นะครับ ทีมงานเฮาก็มาครบแล้วล่ะ ทุกตำแหน่งทุกฝ่ายนะครับ ผู้ใดแน่มาฮอดแล้วนะครับ น้องอาพิชิตชัยนะครับ สวัสดีครับ ทางนี้ผู้ใดเนี่ยกำลังสัมภาษณ์กันอยู่นี่ กำลังสัมภาษณ์กันอยู่ สวัสดีครับ ถ่ายคลิปให้พี่น้องเบิ่งว่าผู้ใดมาแน่ เออ น้องโลโก้นะครับ แล้วก็น้องหมิงนะครับ น้องหมิงสอนไส้นะครับผม มาฮอดแล้ว กำลังสัมภาษณ์กันอยู่ เอ้า ตามสบายลูก ครับผม นะครับ ทีมงานทางดนตรีเฮาก็นอนพักผ่อนนะครับ โอ้ คุณยายก็มาแล้ว ยายสวัสดีครับ ปาดโถ มากับน้องหมิงคือเก่า คุณยายผม เอา มันยืน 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 บ่ได้หรอก ปวดแข้วข้าง ปวดแข้ว ข้างทุ่มเบิดแล้ว ข้างใครข้างทุ่ม จักสิเฮ็ดจังได๋ บ่ จักสิเซา ตก ก็ปั้นต่อยออก บาดโถ มาสร้างว่าแต่ ตกยามมื้อแลงข้างหอย ๆ ปวดหลายเนาะ ยามเขาไปในข้างใครข้างทุ่ม ตกยามขึ้นมาข้างอ้อยๆ อยู่ติบัดนี้ อย่าปวดหาย อย่าปวดหายเนาะ สมัยตะกี้เนาะ มันปวด กินยาแก้ปวด กินแล้วก็พอทุเลา ครับ เซาจักหน่อย จ้า จ้า บัดที่นี่เบิดยายาก็ปวด คือนี่ โอ้ย เลยค้ำค้างอยู่จังซี่ ผู้ใดก็เว้านำก็บ่ได้ ถอดบ่แม่ ได้ถอดแข้วบ่ บ่ทันได้ถอนอยู่นี่ บ่ทันได้ถอนอยู่ คือตอนนี้อีแม่ปวดแข้ว แต่ว่าทางนั้นสัมภาษณ์กันครับพี่น้อง เอา อีแม่ข่อย ต้องไปถอนจังสิเซาเนาะแม่เนาะ ผู้เฒ่าปวดแข้ว ไปก่อนเด้อ เออ สัมภาษณ์กันต่อ มาเบิ่งทั้งซุมเขียวทั้งพี้ บัดนี้ผู้ใดมาเนี่ยนะครับ ใครมาบ้าง มารับบทลำเรื่องวันนี้นะครับ โอ้ ผู้ใดเสื้อลายๆ นี่ บ่แม่นงูอัน บ่แม่นงูทมท่านแท้ น้องนิกราเชน ครับผม เผิงน้อย เผิงน้อย โอ้ เผิงน้อย โอ้ เอา เดี๋ยวมื้อแลงเฮาจังว่ากัน ไลฟ์สด ธีมมื้อแลงสิเป็นธีมอาชีพในฝันนะครับ พี่น้องเด้อ มื้อแลงเด้อ น้องไลตาก็มาแล้ว เอาเครื่องเสียงมาแล้วเนาะ ผู้ใดมาอีกแน่ทั้งพี้ ผู้ใดเสื้อแดงๆ นี่ สวัสดีค่ะ สวัสดีค่ะ ทั้งพุ้นก็หวัดดี ทั้งพี้ก็หวัดดี น้องอุ้มค่ะ น้องอุ้มนะคะ ขวัญใจพี่ลอย โอ้ แม่เนื้อกลอย เจ้าลืมพี่ลอยแล้วไหม สงสัยสิลืมกันแล้วล่ะ น้องอุ้มเพิ่นกำลังมาแฮงช่วงนี้ ช่องเพิ่นกำลังดัง สวัสดีแม่ดวงดาวค่ะ แม่ดวงดาว ดาวไสวไฟกระพริบ ยายปวงบ่หวัดดีแล้วดอก เราขายเฮ็ดก๋วยเตี๋ยวอยู่ เรายากอยู่ เป็นไง มีอะไรมาฝากมาต้อนกันวันนี้ ไม่มีอะไรมาฝาก มีมาขายค่ะ มีอะไรมาฝากมาต้อนกัน รับ ขอรับ ว้า ฝากเลยค่ะ อะไรครับเนี่ย ขนมคอร์นเฟลกกระปุกละ 100 คะแนน อ๋อ ค่ะ เป็นคอร์นเฟลกอบนะคะ อบเนย อบชีสนะคะ กินกับ กินกับนม แม่นค่ะ กินกับนม กินยามเช้า อันนี้แกะกินมาแล้วเด้อพี่น้อง คล้ายๆ กับอันอาหารซีเรียลยามมื้อเช้าของเด็กน้อยนี่ติ ใช่ ใช่ ใช่ค่ะ กินเป็น อาหารหมา เจ้ามีหมาบ่ซั่น สิซื้อไปให้หมาเจ้า หัวแม่ช็อตฟีลมากเลยอะ กระปุกละ 100 คะแนน ค่ะ ฝากด้วยนะคะ เป็นขนมขบเคี้ยวเล่นให้น้องๆ เนาะ ใครอยากสนับสนุนทักไปที่น้องอุ้มนะคะ นะครับ เป็นขนมกรุบกรอบนะจ๊ะ มีหลายบ่ บ่หลายค่ะ โหลหนึ่งบ่หลายแล้ว โอ้ โหลหนึ่งบ่หลาย บ่หลาย โหลเดียว โอ้ย มาผู้เดียวกะเบิดดอก โอเค ฝากขนมน้องอุ้มด้วยนะคะ นางเอกอุ้มนะคะ ผู้อยู่ในเปเนี่ยนางเอก บ่เห็นหน้าเห็นตาจักเทื่อดอก จักเพิ่นไปไสแล้วลับลี้ลี้ เออ โดนๆ จังมาพ้อเทื่อ เอา ก็พ้ออยู่ พ้ออยู่ติ เออ นางเอกข้อมือติ นางเอกข้อมือ นางเอกนาฬิกา นาฬิกา นาฬิกา ยังไงอะ นาฬิกา ยังไงอะ นางเอกสร้อย คือเข้าใจยากแท้ เข้าใจยากเนอะ เออ ไปหาผัวตลกเด้อ มันจะเข้าใจง่าย ให้ก็เว้าบาปด้วย นั่น เนาะ จังซั่นแล้ว เข้าใจยากเนาะ คันเข้าใจยากต้องไปหาผัวตลก มันจังเข้าใจง่ายตัวอีหล่า โอ้ น้องสร้อยจ้า น้องสร้อย ไม่รู้จะได้รับบทเป็นอะไรเนาะ เดี๋ยวมาลุ้นกัน เพราะว่าอาจารย์ซอเอาบทมาแจกแล้ววันนี้นะครับ บ่แน่อาจสิได้เป็น อันหยังก่อน นางเอกใหญ่ก็ได้นะครับพี่น้องนะครับ มื้อแลงตาติดตามเบิ่ง ค่ะ นะครับเนาะ ติดตามเบิ่ง ฤดูกาลนี้เฮาสิม่วนกันแน่นอนกับลำเรื่องต่อกลอนแก้วหน้าม้านะครับ ประพันธ์โดยอาจารย์ซอเกษตรวิสัยนะครับเนาะ เอา บ่มีหยังมาขายนำหมู่บ่นี่ บ่มีค่ะ ไปไสมา เมือบ้านหรือไปไสมา บ่เห็นจักเทื่อ กลับบ้าน อ๋อ กลับบ้านหาผู้เฒ่า โอเคนะครับ น้องสร้อยก็นานๆ มาที เพราะเพิ่นอยู่ไกลเด้ อยู่ไสก่อน จังหวัดหยังก่อน จังหวัด ฉะเชิงเทรา ฉะเชิงเทราพุ้นเด้พี่น้อง มันของไกลเด้ คันสิเที่ยวไปเที่ยวมาคือหมู่มันก็บ่แม่นเนาะ คือพระเอกตุ้มแม่นแล้วอยู่ท่าพระแล้วก็มาดูแล้วนี่ เอา มื้อแลง มื้อแลงนะ ไลฟ์สดกับเพื่อนไหมเนี่ย ไลฟ์ค่ะ เตรียมอาชีพในฝัน อาชีพในฝัน หาชุดมาใส่เด้อ มื้อแลงเด้อ เป็นยังไงเนาะ เพราะว่าเราจะจัดเป็นร้องเพลงคู่เป็นคู่ไป อ๋อ มื้อแลงจะร้องเพลงคู่ เพลงคู่ แล้วก็เป็นอาชีพในฝัน จะถามว่าทำไมถึงฝันอยากเป็นอย่างนี้ สุดท้ายทำไมต้องมาเป็นหมอลำอะไรอย่างนี้นะ เนาะ โอเค โอเคค่ะ ครับ ป๊าดโธ่ มื้อนี้ คือเป็นสีเอาๆ แท้มื้อนี้ อ่ะ รถผู้ใดเนี่ยอยู่ทางพุ้น โอ้ น่าจะเป็นพระเอกดีโดนะครับ อยู่ฝั่งโน้นนะครับ น่าจะมาครบกันแน่นอนวันนี้ เพราะว่ากำลังทยอยมานะครับเนาะ นะครับ เอา จังใดก็ฝากติดตามทีมงานลูกหลานหมอลำเพชรลำเพลินนะพี่น้องเด้อ มื้อแลงพ้อกันทางไลฟ์สดนะครับ น้องเล็กต้าก็เอาเครื่องเสียงมาแล้วนะครับ เดี๋ยวมื้อแลงประมาณ 2 ทุ่มตรงนะครับ เราจะไลฟ์สดในตรีมอาชีพในฝันพร้อมด้วยร้องเพลงคู่นะครับ มื้อแลงนะครับเนาะ แต่ว่าตอนนี้ผู้บริหารเพิ่นกำลังคุยกันประชุมกันอยู่นะครับ ทีมงานเฮากะอีกจักหน่อยสิได้รับบทนะครับ สังข์ทองเงาะป่านะครับผม โอเคครับ คลิปนี้ก็ขออนุญาตเอาส่ำนี้ละพี่น้อง มื้อแลงพ้อกันครับ ทางไลฟ์สดนะครับ ช่องหลัก ช่องเพชรลำเพลินเฮานะครับ มื้อแลงครับผม เจอตัวแล้ว นี่ๆ เนิร์ดๆ โอ้ย วันนั้นพ่อหลอยลืม วันที่เล่นเกมเก้าอี้ดนตรีอะไรนั่นน่ะ ได้ทิปคนละ 100 จากพ่ออุ๋ย ใช่ไหม พ่ออุ๋ยบ่าวอุดรแชนแนล ค่ะ คนละ 100 อ่ะ ไม่มีแบงค์ทอน เดี๋ยวไป เดี๋ยวหนูแลก โอเค คนละ 100 คะแนน น้องเพียงให้แล้ว ขอบคุณค่ะ จ้า โอเคค่ะ ลืมเลยพ่อ ลืมเลย ขอโทษที น้องเนนี่เนิร์ดๆ นะครับ มาแล้ว วันนี้จะมารับบทนางเอกน้อย แก้วหน้าม้า ว่าซั่นว่า ค่ะ เนาะ รอชมได้เลยนะคะ โอเคนะครับ นี่ครับพี่น้อง สำนักงานเฮาผู้ใดมาเนี่ย เข้าไปเบิ่งนำกันพี่น้องครับ ผู้ใดได้มาล่ะเนี่ย ผู้ใดเนี่ย ฮัลโหล สวัสดีค่ะ น้องฮายมาแล้ว ไป ย่างเข้าไปเบิ่งทางใน ไสล่ะ นี่ๆ เนิร์ดๆ เสร็จหรือยังลูก โอเคแล้วนะ ขอบคุณพ่อ จ้า พ่ออุ๋ยนะครับ พ่ออุ๋ยบ่าวอุดรแชนแนลนะครับ ขอบคุณค่ะ ไป เข้าไปข้างในกัน